างใด น้องชายทางพุ้นแหละ ทางเมีย ทางเมีย ทางอันแม่ของน้องจอยแม่นบ่ แม่น แม่ของน้องจอยก็ตีได้ ตีไผ ตีพ่อข้อยหั่น บ่ โอ้ย ตะกี้เห็นบ่ ตะกี้หั่น เจ้าไปเห็นบ่ อย่าไปตี แม่ก็ตี อย่าไปตีกันว่ะ อ๋อ เจ้าไปบอกบ่ ไปบอกได้ อ๋อ ฮักแพงกันตีกันเพราะหยังวะ เอาเกิบฟาดเด้ ฟาดไผ ฟาดพ่อข้อยหั่น อ้าว ลาวบ่ได้สู้บ่ซะ ลาวบ่สู้ ลาวเมาเนาะ อ๋อ เมือ ลาวกินเหล้า ลาวเป็นแบบนี้ กินเหล้า ลาวบ่ให้กิน อ๋อ ลาวห้ามบ่ให้กินเหล้า แม่น บ่แม่นว่าลาวบ่แพงดอก ลาวก็แพงคือกัน เอาเกิบฟาดเลย เกิบก็เขี่ย พี่น้องทุกผู้ทุกคน เบิดซุหม่องซุบ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของว่าเวียงสายใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เพิ่มเติมกะทางบ้านทางเฮือนของแม่ตู้โซเนาะเพียงเนาะ มาสัมภาษณ์อ้ายต้อมพี่น้องเอ้ยเนาะ พ่อฮ้างเมียถิ่มพี่น้องเอ้ย เรื่องราวของชีวิตเพิ่นจะเป็นแนวใดนั้น ไปเบิ่งไปชมกันเลยพี่น้องเนาะ โอ้ ต้อมชื่อ สบายดีอ้ายต้อม สบายดี โดย พี่น้องเอ้ยเนาะ สบายดี FC อีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ เอามาอันหาทางอ้ายต้อมแลมโบ้ บ่แม่นเนาะ บ่แม่นต้อมแลมโบ้เนาะ ต้อมแลมโบ้ ต้อมซื่อเนาะ ต้อมซื่อ ต้อมดีเนาะ ต้อมดี ต้อมดี ต้อมและต้อมดีนะ แต่ก่อนอยู่ดอนเมือง อยู่โรงงานดินลงเด้ บ่ แต่ก่อนเลย โอ้ เฮ็ดงานอยู่หั่น โอ้ หลายปีได้อยู่หั่น มาแล้ว บัดนี้ อ้ายต้อม บัดนี้เจ้าเฮ็ดใช้ชีวิตแบบใดซะ เลี้ยงลูกเลี้ยงหยังแบบมัน หลังจากว่าไฮ่นาตากล้าก็บ่มี บ่ได้เฮ็ดไฮ่เฮ็ดนานี่ เอาเลี้ยงอะ หาเงินนี่แหละ หาเงินแบบย่าเขาแม่เขามีก็หากินขอกินไป เดี๋ยวมาอยู่นำเวียดได้กิน เพิ่นแหละสนับสนุน เวียดนี่บ่ แม่น โอ้ ให้อยู่ให้กิน ข้าวน้ำจำปาอะไร แต่ต้องเฮ็ดเวียกให้เพิ่น แม่น ต้องเฮ็ดเวียก เพิ่นก็กินไหลหมดคักแน่แหละ ไหลหมดคักแน่ เพิ่นให้ เพิ่นให้เงินเดือนนั้น 5-6 แสน ก็กินอยู่นำเพิ่น เฮ็ดนำเพิ่นนะ เลี้ยงลูกก็ให้กินอยู่นำเพิ่น ให้แบบเทื่อบ่มีแป้งนัวเอานำเพิ่นมา แป้งนัวตัวหนึ่งก็ 18,000 ละ ไข่ก็หน่วยหนึ่ง 3,000 ละ หน่วยหนึ่ง ไข่เนาะ มีก็ห่อหนึ่ง 3,000 ละ อันน่ะ เดี๋ยวมาก็กินมีแหละลูกก็ได้ เดี๋ยวมีข้าวกินมี เลย นะ โอ้ กินมีกับไข่เด้อ คันบ่กินมีก็เอาไข่มาสองหน่วย แกง มีข้าวจ้ำกิน ได้ ฉันเฮาอยากอยู่ กินแล้วบ่ กินอันมีกับข้าว แล้วได้ แล้วบ่ แล้ว เพราะว่าเฮากินให้อิ่มเด้ กินอิ่มแล้วก็อยู่ก็เฮ็ด บ่ได้เฮ็ดเวียก ลูกก็อยู่หาเล่นเนาะเด็กน้อย อันนะ มาบัด มีหน่อไม้มาต้มแกง แกงข้าวยากเขาก็ตักกิน คันมีข้าว บ่มีข้าวเขาก็อยู่นะ เดี๋ยวก็จกเข้าวัด เข้าวัด เฮ็ดไปเนาะ แม่น เพื่อความอยู่ ก่อนยังพ่อยังบ่ทันเสีย ยังพ่อเพิ่นให้ได้ข้าว เพื่อความอยู่รอดเนาะ แม่น แต่ก่อนเฮ็ดงานนำครูบาหลงเด้ ใส่ เฮ็ดงานในวัดอะ เพิ่นให้ บ่ แม่น ตะกี้ลงไปเฮ็ดได้เลยบ่ ลงไปเฮ็ดได้เลย อ๋อ แต่ก่อนครูบาหลงได้สร้างในวัดนี่เด้ แบบนี้นะเพิ่นเสีย เพิ่นเสีย เพิ่นสิก อ๋อ เพิ่นสิก เพิ่นเฮ็ดแล้วเพิ่นสิกเด้ สิกแล้วก็บ่ได้เข้าไปเลย มีญาครูมาใหม่อีก บัดนี้บ่ดึงกับเพิ่นเนาะ บ่ดึงนำเพิ่น ดึงอยู่แต่บ่ได้ลงไปเฮ็ดนำเพิ่นอันนะ เพราะว่ามี เพราะมีคนเฮ็ดแล้ว มีคนຮັບໃຊ້แล้ว เพื่อจะไปอยู่ตรงนั้นก็ยากคือกัน อันนะ แล้วก็ยาก แนวใดก็ได้ อยู่แนวใดก็ได้ แนวใดก็ได้นะเนาะ เจ้า บ่ได้ติหยัง ว่าง่ายๆ ซะพี่น้องเนาะ บ่ได้ตินั่นนี่ดอก แนวใดก็ได้ แบบว่าขอแค่ความสะดวกสบาย แม่น หลายกัน คือปัจจุบันนี่นั้นอยู่โสดโตคนเดียวเนาะ แต่ว่าอาศัยอยู่กินพอได้หาแกงแดงง่ายกินร่วมกัน เลี้ยงลูกร่วมกันกับแม่ตู้นี้ แม่น คำว่าย้อนอดีตไปได้นี่ อยากแก้ไขบ่จุดที่ว่าผิดพลาด เออ เขาอยากคิดจะแก้ไขอยู่เลย เออ แก้ไขคิดบ่ได้แล้ว มันสายเกินไปแล้ว อันนะ สายเกินไปแล้วจะว่าติ นี่มันสายเกินไปแล้ว มันสวยเกินไปแก้แล้ว เพื่อแก้เพื่อหยังนะ แก้ เขาจะแก้เพื่อให้อยู่มันชีวิตแบบใด คิดอยู่ได๋ บ่ แม่น คิดอยู่ คิดจะแก้อยู่ คิดจะแก้ ก็ว่ามาขอน้อยว่าเฮ็ดผิด คิดจะแก้อยู่นะ คิดจะแก้ในว่าส่วนตัวบ่ในครอบครัว คิดอยู่นะ เมียนี่เคยเอาจักเมียแล้วเมีย เมียนี่ก็หลายอยู่ หลายอยู่ เรื่องเมียหลายอยู่ แต่เอาแบบบ่ได้แต่งกันนะ เอาแบบฮักมักกันแหละ อยู่แบบเจอนะ มันสิว่าเอากันแบบมีลูกครอบครัวแบบนี้ เมียไทยก็เคยเอาบ่ นะ ไปตอนไปไทยเนี่ยเคยเอาเมียไทยอยู่บ่ บ่เลย บ่ได้เอาบ่ บ่ได้เอาเลย เออ แม่นแต่ว่าคนรู้จักกันซื่อ แม่นบ่เมียดอก คนรู้จักกันแบบช่วยเหลือกัน อันนั้น แค่แบบบ่ได้อยู่นำกันแท้เนาะ บ่ได้อยู่นำกันแท้ดอก ช่วยเหลือกันแบบยามขาดเขินเนาะ ยามขาดเขินช่วยเหลือกัน แม่นดอก แม่นสิว่าได้เมียไปอยู่ไทยแล้วได้เมียบ่ได้ หาก็มาได้อยู่ลาวนี่เนาะ หาก็มาได้อยู่ลาวนี่ ได้เมียอยู่แต่บ่ได้ลูกนำเขา นะ เรื่องเอาก็ได้อยู่ เอาอยู่แต่บ่ได้ แต่เอาผู้นี้ละได้ โอ้ แต่กี้นั่นเอาอยู่หลายคนอยู่แต่บ่ได้ลูก แม่น แสดงว่าเจ้ากับเป็นพ่อนี่ก็ไปช่วงเดียวกันนะเนาะ นั่น เป็นคนเจ้าชู้นะเบิ่งนี่เนาะ อ๋อ แต่ว่าแบบนี้บ่จักเขาจังอันนั้นน่ะ เป็นคนเจ้าชู้ เจ้าว่าไปเด่นไปแสบผู้ชาวบ่จัก บ่ได้ บ่ได้ไป บ่ บ่ ตอนได้เมียนี่นะ บ่ มีแต่ไปหาอยู่หากินแหละ บ่ แม่น หาอยู่หากิน ช่างชาอยู่หา ช่างชาในครอบครัวแหละ เมียอยู่นำมันแคบๆ จนบ่ได้เฮ็ดหยังนะ เมียบ่ แม่น เจ้าเฮ็ดทุกอย่าง เฮ็ดหาอยู่หากิน เฮ็ดกินเฮ็ดหยังก็เฮ็ด แม่น โอ้ เฮ็ดไร่เฮ็ดสวนเฮ็ดหยังเฮ็ดได้ได้ บัดว่าผิดเขานะ การเบื้องต้น มันสร้างครอบสร้างครัว เฮ็ดอยู่เฮ็ดกินเล็กๆ น้อยๆ นี่ สิไปเว้าเพื่อหยังนะ ที่เว้ามาในครอบครัวแหละ เรื่องครอบครัวเนาะ เรื่องครอบครัว แต่คิดว่าจักสิสร้างครอบครัวมันต่อไปแหละนะ คิดแล้วมันยากใช่ไหม สร้างไปนี่ผิดหวังอีกแล้ว ย่านแต่ผิดหวังนะ สมหวังอะบ่ย่านเนาะ ย่านแต่ผิดหวังอะ สร้างไปแล้วผิดหวังโลดอะ ตอนนี้เห็นบ่ แม่น เลยค่อยสู้ตัวเองขึ้นมาจักหน่อยนะ ค่อยสู้ตัวเอง โอ้ ว่าสิอยู่ผู้เดียวบ่ คิดเป็นไปบ่ได้ อยู่ในสังคมนะ ต้องสู้ แล้วก้าวเข้ามาไปเฮ็ดงานนำเวียดนะ แต่ก่อนก็ยังอยู่เฮ็ดงานนำเฮียเพิ่นเด้ หัวหน้าเพิ่นลัก 26 ก็กลับมา ก็ว่านั้น มันย้อนเป็นห่วงลูก มันนั่น โอ้ ว่ามันนั่นนะ ได้เพิ่งปะบ่ทิ้ง แต่คิดไปคิดมาแล้วก็ขาดอยู่ตรงนี้นะ ขาด ครอบครัวก็สลายไปแล้วเนาะ แม่น ลูกเด้ฉันนั่นน่ะ สู้เพื่อลูกบ่คุมื้อนี้ สู้เพื่อลูกเด้ บ่ เพื่อแม่เด้ สู้เพื่อลูกเพื่อแม่ แม่น เพื่อญาติพี่น้องก็แหละ มีกำลังใจ ได้ สู้เพื่อตัวเองนี่ก็ดีกว่า สู้เพื่อตัวเองยังลุกมา ได้เลี้ยงลูกนะ เป็นพ่อฮ้างที่เลี้ยงลูกสี่คนเนาะ พ่อฮ้างนะ เมียถิ่มนะ มันถิ่มเมียนะ จั่นว่า เออ เป็นหยังกับเมียก็อยากถิ่มอยู่แล้วเนาะ เรื่องเมียก็นะ เขาถิ่มบ่ง่ายๆ เขาถิ่มซะเนาะ แม่น เขาถิ่มเลย เขาบ่เอาแล้ว แต่ว่าคือเฮ็ดบ่เฮ็ดผิดหยังก็ถิ่มกันนั่นนะ ในการเบื้องต้นนั่นนะ บ่ฮู้สาเหตุเลย บ่ฮู้สาเหตุเลยว่าถิ่มกันเพราะอะไร เพราะหยังอะนะ ตายบาดนี้เนาะ มายุกย้ายมาเลย มาอยู่นำปะ อยู่นำแม่เนาะ แม่เอางัว เอาควายให้ตัวหนึ่ง อ่ะ ควายแม่นางเด้ อยู่นี่ฉันเลี้ยงก็ได้สี่ห้าตัวแล้ว สี่ตัว แต่ปีแต่โตเนาะ ควายแม่เนาะ เกิดลูกปีละโตบ่ ปีละโตได้สองสามตัวเด้ ควายแม่นางบักใหญ่มัน ว่าบ่แม่นของเจ้า ว่าของเจ้า บ่แม่นของข้อย ของผัว ของผัวบ่เอา เมียน่ะ แต่จริงอะอยู่นำกันนั่นแหละ สร้างนำกันบ่เอา แล้วจะเพราะเป็นหยัง เพราะอะไร เพราะหยัง บ่เข้าใจกัน บ่ได้เฮ็ดเก่งเนาะ บ่ได้เก่งบ่ บ่ เออ บ่ได้เฮ็ดเก่งเนาะ บ่เฮ็ดเก่งไปเฮ็ดหยัง เออ พอเขาแล้วเขาบ่เข้าใจว่ามันต้องมีทางออกเนาะ มีทางออก มันระบายอารมณ์อยู่นี้นะ แล้วก็ข้อยเฮ็ดเพื่อเจ้าบ่ เฮ็ดใช่เจ้าบ่แม่นนะ อ๋อ มันบ่จักที่เฮ็ดที่ไปนี่นะ อ๋อ แต่ฮู้จักว่า โอ้ มันเป็นแบบนั้น แบบนั้นน่ะ บ่ได้คิดว่า โอ้ ญาติผู้นั้นญาติผู้นี้บ่เลย บ่ คิดแต่ว่าอยากเลี้ยงลูกให้มีคือบ้านคือเมืองหมู่นะ คิดว่านั้นนะ เออ ได้คิดว่ามี แบบนั้นติ โดย เออ เนาะ แต่ที่เรื่องเฮาหัก ข้อยเชื่อเจ้าอยู่ แบบเจ้าเล่ามานี่สิเป็นความจริง ก็โดย แม่น เพราะว่าตามที่นั่นเนาะ โดย เจ้า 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 เชื่ออยู่แล้ว ก็บ่ให้บิดเบียนของคนอื่นเขา แต่ว่าเจ้าเว้าว่าเจ้าเคยอันช่วยเหลือ อันเอาข้าวเอาน้ำต่อฟืนต่อไฟให้พ่อเจ้า ยังก็แม่นความจริงเนาะ แม่น แต่เชื่ออยู่แล้ว แต่ว่า โทรศัพท์ก็ให้เพิ่นได้เครื่องหนึ่ง ได้ยินบ่ แม่น โทรศัพท์แต่ก่อนน่ะ โทรศัพท์มันก็อยากฮ้างเนาะ อันนั้นน่ะกดปุ่มนี่แหละ มันก็เก่าแก่แน่ว่าของมันทนเนาะ ถ่ายคลิปอย่างนั้น แล้วว่า ก็ไปเปลี่ยนใหม่บัดลูกชายเราก็ไปถิ่มไปขายไปหยังแหละเนาะ มือถือ มือถือมันของบ่ใช้ ลูกชายทางใด เรื่องทางใด น้องชายทางพุ้นแหละ ทางเมีย ทางเมีย ทางอันแม่ของน้องจอยนั่นบ่ แม่น แม่ของน้องจอยก็ตีได้ ตีไผ ตีพ่อข้อยหั่น บ่ โอ้ย ตะกี้เห็นบ่ ตะกี้หั่น เจ้าไปเห็นบ่ อย่าไปตี แม่ก็ตี อย่าไปตีกันว่ะ อ๋อ เจ้าไปบอกบ่ ไปบอกเลย อ๋อ ฮักแพงกันตีกันเพราะหยังวะ เอาเกือบฟาดเด้ ฟาดไผ ฟาดพ่อข้อยหั่น อ้าว เราบ่ได้สู้บ่ซะ เราบ่สู้ เราเมาเนาะ อ๋อ เมือ เรากินเหล้า เราเป็นแบบนี้ กินเหล้า เราบ่ให้กิน อ๋อ กินเหล้า เราห้ามบ่ให้กินเหล้า แม่น บ่แม่นว่าเราบ่แพงดอก เราก็แพงคือกัน เอาเกิบฟาดเลย เกิบก็เชีย เกิบก็หาย เมาเนาะ คนเมาเว้ย มาลูกมัน มันก็เฮีย มาลูกชาย ก็บ่ได้โทษเราดอก มาลูกชายเราเลย ลูกชายนี่บ่ น้องจอยนี่บ่ บ่ ลูกชายผู้นั้นทางพุ้น เราก็ครึ่งอยู่หั่นแหละ เฮ็ด เราก็อยู่นำลูกนำเมียอยู่นั่น ไปเบิ่งพฤติกรรมก็ลำบากคือกันนะ บ่ ลำบาก เออ จอยกันมีวิทยุ ก็แบบ งอนแงนนะน้องจอยตะกี้ก็ แม่น เจ้าไปเห็นตอนที่เจ้าไปเห็นหั่นนะ แม่น น้องจอยตะกี้ก็ โอ้ จอยเลยช่วงนั้นก็ได้ บ่ แม่น อ๋อ ช่วงนั้นก็จอย โอ้ย สักยายังเอาคืนเด้ ท่านหมอนี่สักยาให้ บ่ แม่น ท่านหมอใช่ ท่านหมอเด้ ท่านหมอ ท่านหมอนี่ ท่านหมอทองนี่ บ่ ท่านหมอหนึ่งอีก เออ ท่านหมอใส่เด้ ไปสักยาให้เด้ ยังออกมา ติดหนี้บ่ให้เงินแล้วอีกนะ ก็ว่าก็ยากคือกันนะ เออ เรากินเหล้า เรากินเลยละชิกยิกนะพ่อข้อย มักยิกมักหยังดอก นอนมื้อนั้นก็นอนอยู่นี่ เมือแม่ เอาเมือแม่ว่า เมือแม่ว่า พ่อได้กับพ่อ เอาเมือแล้ว แต่จริงเราบ่ได้เมาดอก เราก็สิเมาอยู่ เพราะว่าเมือแม่อยู่เนาะ รถเหยียบรถหยังได บ่แม่นสิว่านอนอยู่กลางทาง มันบ่แม่นแนวได้ว่ะ ย่านรถอันละเหยียบ คุมื้อนี้รถหลาย มาแต่หาหยังเด้แม่ตุ๊ โอ้ย มาพวก มาสิไป ดูดีๆ เด้อ มารถล้ม โอ้ ก็เสียใจนะ อาเพิ่นแม่น หลัง เออ อดทนเอาพ่อเอ้ยว่า ลูกมีดีก่อนนะ ยังคิดว่าอยากกินนั่นอยู่บ่ เจ้าจะกิน ฮะ ยังคิดว่าแบบว่า คิดว่ายังสิได้แบบดีแบบช่วย เออ ยังคิดว่ายังสิได้ดีอยู่ อ๋อ คือยังมี โอ้ มีพ่อเนาะ ถึงสิเลิกกันก็ต้องมีพ่อ ต้องว่า เออ เรียกว่ายามว่ามันท้อเนาะ มันท้อก็อยาก เออ ไป เดี๋ยวว่าเฮาคิดเนาะ นั่น ก็คิดสู้อยู่เนาะ คิดสู้ หากบ่ได้กินเหล้ามื้อนี้เนาะ บ่ได้กิน ยันว่าคิด ยันว่ากินเหล้าแบบ บ่ คำว่ากินนี่แฮงเว้าหลายกว่านี้บ่ หลายกว่านี้แล้ว อ๋อ เป็นสไตล์ของเจ้าเนาะ แม่น บางเทื่อบางที FC เพิ่นเบิ่งนี่ ห้วย เพิ่นว่านั่นแหละ เพิ่นว่าเมาได้นี่ บ่ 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 เออ บ่ได้เมา บ่ได้เมาเนาะ แม่น แต่เมาแบบนี้ เมานี่ เมาแบบเมาในครอบครัวแล้ว โอ้ นะ แม่นๆ บ่แม่นสิเมาเหล้าหรอก เมาแบบเมาครอบครัว เมา เมาเรื่องคิดบ่ เรื่องคิดนะ คิดในใจบ่ ในใจในครอบครัวเลยแหละ เลยเมาเลย เมาคือเมาในครอบครัว เคยมีบ่เทื่อนั่งไห้ผู้เดียว เออ หยังกะ เคยท้อกัน เคยท้อบ่ แม่น บ่มีบ่อนระบายบ่ แม่น แต่ลูกเคยถามอยู่ เป็นหยังจั่งปะกันจั่งซั่น ที่กับแม่ แม่ปะ ลูกมันแล้วเข้าใจแล้ว เขาเข้าใจบ่ เข้าใจแล้ว ก็อยู่นำข่อย ก็เฮ็ดงาน เฮ็ดงานอยู่นั่นก็ขึ้นไปย่อเสากุฏิเด้ ก็ใช้กระแจเมียนว่า เอากระแจมา คิดว่าสิหาหั้นหานี่แหละ แล้วโทรเอารถไถรถหยังมาขนคอกขนเครื่อง แล้วบ่มีอาการล้มเลยนะ บ่มีว่า เออ ว่าถ้าบ่มีโอกาสสิล้ม โอกาสล้ม ซ้ำอะ บ่มีโอกาสสิแอ่นสิล้มนำ เมียนบ่ แม่น ตอนเพิ่นมาเอาเครื่องบ่ แม่น เอาไปเลย เอามาเทื่อนึงแล้ว คนนี้เลยเอามา โอ้ มา เราเคยหนีจากเจ้าน่ะเทื่อนึงแล้ว แม่น เทื่อนึงแล้ว บัดมาเทื่อที่สองนี่มาเก็บบุ้มบั้มไปเลย ไปเลย เด้ ยากกัน จักผิดเรื่องแบบไหน เคยว่า เออ มานี่ก็บ่มีไฮ่มีนา ก็ต้องคิดวางแผนเนาะ การว่าช่วยเหลือของตัวเองนะ ครอบครัวแล้ว แล้วอย่าไปถิ่มกันอยู่กลางทางนี่ก็เสียความรู้สึกคือกัน เสียกัน บ่แม่นว่าจะถิ่มเมียดอก เสียความรู้สึก เลย คิดไว้ ยัดเอาไปยังคือเก่านะ กองมัน บ่ อยู่แบบเบิ่งไปก่อนหั้นนะ แม่นว่าบ่เอาเมีย เบิ่งไปก่อน เบิ่งไปก่อนเนาะ แม่น ย่านมันพลาดขึ้นมาแล้วมันหาแก้ไขยาก แบบนี้แหละ แล้วไผสิแก้ไขให้การเบื้องต้น เลี้ยงลูกก่อน เลี้ยงลูกให้ใหญ่ เขาเป็นนั่นนี่ก่อน หรือว่าเฮานั่น คิดไว้เลี้ยงลูกให้ใหญ่ แม่น คิดว่าอยากหนีไปกรุงเทพฯ คือกันนะ อยากหนี อยากไปกรุงเทพฯ คิดอยากไป อยากหนี ไผสิเบิ่งลูกก็ไปกรุงเทพฯ คิดว่าซั่นนะ โอ้ ว่า ให้ยายนี่บ่เบิ่ง คิดจะไปเวียงกันน่ะ คิดว่าจะถิ่มเนาะ จะถิ่มแบบอยู่ด้วยกัน เห็นแก่ตัวเองมากเกินไปแล้ว ลดถอย ก็มันน่ะ เจ้าลูกเจ้ายังน้อยอยู่ แม่น แม่ตู้เบิ่งนี่นั่นอีก ไปมันบ่ได้อันนั่นได๋ ให้เขาใหญ่เขาช่วยเหลือตัวเองได้แหละ เออ เฮาไปแต่แม่นอยู่ เออ เว้าง่ายๆ ว่าหากะมาอันเสียสติ อันแบบแฮงหนัก หนักแฮงคาอันเมียปะเมียถิ่มนี่ เมียถิ่ม เจ้ายอมรับคักแน่ว่าเมียเป็นคนถิ่มเนาะ แม่น เจ้านี่บ่ได้เป็นคนนะ บ่ แต่หาเฮ็ดเวียกเฮ็ดงานปกติแต่กี้น่ะ แม่นเลย คิดว่ามันสิเลวบ่เลวร้ายปานนี้ พ่อแม่แบ่งนาเฮ็ดก็บ่อยากเฮ็ด แต่กี้บ่ แม่น เฮ็ดรถนาเจ้า อ้าว นาไผก็ชำนาญเดียวกันนั่นแหละ แม่นบ่ แม่น ชีวิตคนเฮามันย่อมมีค่า บ่ต้องอันคิดท้อถอย เพราะว่าเพิ่นยังเว้าอยู่ เวลาล้มนี่บ่ให้เหยียบกัน ชีวิตคน เพราะในเมื่อเฮายังมีลมหายใจอยู่นี่ บางเทื่ออาจจะได้ดีสักวันหนึ่งเนาะ เพราะว่า คิดว่าฉะนั้นสักวันหนึ่งอะนะ คิดว่า แม่น ฟังเพลงกับฟังเพลงแบบก๊อต จักรพันธ์ร้องนะ บ่ ต้องมีสักวัน ต้องมีสักวันนะ เลย เออ เคยว่าต้องมีสักวัน คือเพิ่นเว้าแหละ แม่น คือนักร้องเว้า แม่น แม่น นะ มันต้องมีเนาะ แม่น ฮ้องได้บ่เพลง ฮ้องได้บ่ ฮ้องได้ แต่ว่าต้องมีสักวัน ต้องมีสักวันน่ะ ต้องมีสักวันน่ะ เพื่อวันข้างหน้านะ ก็ฮ้องบ่ได้ดอก ก็ฟังเพลง ฟังไปทำนองได้ก็เก็บความรู้สึกเมียนนะ ก็อยู่ เอาลูกชายบัดยัดไปโทรศัพท์ อ้าว ไปก็อย่าเขา เด็กน้อยเนาะ เด็กน้อย เขาอยากเล่นบ่ อยากเล่น บางเทื่ออยาก เฮาบ่หา เฮาบ่หาเพื่อลูก แม่น เฮาจะหาเพื่อไผ แม่อยากหาเลยว่าชูเล่นหยังโทรศัพท์มัน โทรศัพท์มันชั่วขึ้นหลังของมันแล้ว นะ โทรศัพท์ก็เอิ้นมือถือเนาะ โทรศัพท์ โทรศัพท์ก็เอิ้นมือถือแหละ เออ นะ สันตีนถือก็เอิ้นรองเท้า ขอโทษนำเด้อ ก็เอิ้นรองเท้าหน้าห้องนะ ประตูห้องเช่าเอิ้น เออ นั่นแหละ เหมือนทุกอย่าง เรื่องลูกเรื่องหยังคือกัน เพราะว่าเฮาหาคุมื้อนี้ก็หาเพื่อไผ ก็หาเพื่อลูก เพื่อเขาสิใหญ่เด้ บ่แม่นว่าเฮาสิหาเพื่อโตเฮาเองหลายก็บ่ได้เด้ อิหยังก็ เจ้า แพงเบิดเด้ เฮาเป็นคนนั่น โดย สร้างเขาขึ้นมาแหละลูกเนาะ เจ้า ลูกนี่คือหมากหัวใจของพ่อของแม่เด้ โดย ลูกเจ็บนี่พ่อแม่แฮ่งเจ็บเป็นร้อยเท่าพันเท่า โดย น้องเอ้ยเนาะ ก็มาอัปเดตหรือว่ามาถ่ายให้พ่อแม่พี่น้องเอฟซีติดตามเรื่องราวชีวิตของอ้ายดี อ้ายต้อม อ้ายต้อม อ้ายดี พี่น้องเอ้ยเนาะ ชื่อเพิ่น ก็นั่นหลายอยู่พี่น้องเนาะ เรื่องราวคำสิเล่านี่สามมื้อยังบ่เบิดน้อยเนาะ หลาย หลายแฮงเนาะ พุ้นแหละ ได้เทื่อได้ที นึกว่าจักมื้อจักวัน บางเทื่อบางทีเฮาอาจสิเมือถ่ายหรือว่าอัปเดตอยู่ทางเฮือนของเพิ่นเอง เฮือนเจ้าเอง โดย ทำให้พาเมือเฮือนเจ้ากับพาเมือบ่ เออ พาเมือ เพราะยังบ่ได้จักเลยทางน่ะ ยังบ่จักเฮือนเจ้า เทื่อได้ที คือท้อได้แต่บ่ถอยเด้อ เออ ท้อได้แต่บ่ให้ถอย สู้ตลอดเพื่อลูก โดย สู้ตลอดเพื่อลูก ห้ามถอยอะนะ แม่น ท้อได้แต่ห้ามถอย พี่น้อง ถอยได้แต่ห้ามท้อ เออ ถอย เออ ถอยตั้งหลักก่อน แม่น แม่น ตั้งหลักก่อน เป็นได บางทีเป็นได มันค่าพวกค่าฟืนค่าไฟ ก็ย้ายกับคนเสีย ค่าฟืนค่าไฟนี้ แม่น โอ้ แต่มาก็เฮ็ดกระดาษเนาะ กระดาษ ในกล่องกระดาษ เฮ็ดน้ำเลียน เออ เพิ่นก็ให้ขายเป็นของตัวเอง โดย ขายได้ชุดหนึ่งก็มอบให้ เออ เงิน 40 พัน ประมาณนี้แหละพี่น้องเอ้ย ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ เอฟซีเบิดสู่ผู้สู่คน เดี๋ยวจะเข้ามาเยี่ยมใหม่เด้อ โดย สบายดี สบายดี อ่ะ พี่น้องเอ้ยเนาะ ประมาณนี้แหละ คลิปนี้ก็ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย ฝนตกแหละพี่น้องเอ้ย นี่ก็ลำลาไปก่อน อยู่ดีมีแฮงเบิดสู่ผู้สู่คนพี่น้องเอ้ย ทั้งฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศ ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย ขอกล่าวคำว่าสบายดี สบายดีเบิดสู่ผู้สู่คนเด้อเนาะ